మదర్‌కి కాఫ్ అండ్ కోల్డ్ ఉన్నప్పుడు బేబీకి తల్లిపాలు ఇవ్వచ్చా? ఇది ప్రతి ఒక్క మదర్‌కి వచ్చే కామన్ డౌట్. దీని గురించి మనం ఈరోజు తెలుసుకుందాం. హాయ్! ఐయామ్ డాక్టర్ రాహుల్, కన్సల్టెంట్ నియోనటాలజిస్ట్ అండ్ పీడియాట్రిషియన్. తల్లిపాల వల్ల బేబీకి మదర్‌కుండే కోల్డ్ అండ్ కాఫ్ రాదు. ఇన్‌ఫాక్ట్ మదర్ ప్రొడ్యూస్ చేసే యాంటీబాడీస్ పాల ద్వారా బేబీకి రీచ్ అయ్యి బేబీకి ఇమ్యూనిటీ మరియు ప్రొటెక్షన్ వస్తుంది. మరి బేబీకి కోల్డ్ ఎలా వస్తుంది అంటే మదర్ యొక్క నోటి నుండి మరియు ముక్కు నుండి వచ్చే సెక్రీషన్స్ బేబీకి రీచ్ అయినప్పుడు బేబీకి కోల్డ్ వచ్చే ఛాన్స్ ఉంటుంది. దీన్ని అవాయిడ్ చేయడం కోసం మదర్ తన బేబీని టచ్ చేయడానికి వెళ్ళినప్పుడు కానీ, పాలివ్వడానికి వెళ్ళినప్పుడు కానీ నీట్‌గా హ్యాండ్స్ వాష్ చేసుకొని మాస్క్ ధరించి పాలిస్తే ఎలాంటి ప్రాబ్లమ్ ఉండదు. థాంక్ యూ.